এখন আপনার জীবন নিয়ামত, হায়াত নিয়ামত, মউত নিয়ামত, বেমার নিয়ামত, শিফা নিয়ামত, আওলাদ নিয়ামত, বিবি নিয়ামত, বাচ্চা নিয়ামত, বাড়িঘর নিয়ামত, ইমান নিয়ামত, কোরআন শরীফ নিয়ামত, নবী নিয়ামত, সব নিয়ামত। ইতার কদর করছি নি না আমরা? করছি না? এই সম্পর্কে আমরারে জিকানি অইবো। সব নিয়ামতর বড় নিয়ামত অইলো ইমান, আর ইমান অইলো মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বিশ্বাস করা। ইমান এমন একটা জিনিস যেটা মানষে জানে আপনার কাছ তনে, আপনে যেবলা পড়ইন লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, কিন্তু ই জিনিসটার মূল ঘর ঠিকানা অইলো আপনার কলব। কুন জাগা? কলব। যে কলবো আপনার বিশ্বাস অইযিতো যে আমি আল্লাহ ছাড়া কেউরে মাবুদ মানি না, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছাড়া কেউরে রসুল মানি না। মাঝে মাঝে ভুয়া দেইন না নি নবী অকলে, গুলাম আহমদ কাদিয়ানি, মুসাইলামাতুল কাজ্জাব, আসওয়াদ আনসি, হ্যাঁ, রসুলুল্লাহর উম্মতর মধ্যে এর বাদে আর নবুয়তি দাবি করা অইতো না নি? 40 জন মানষে নবুয়তি দাবি করবো। হাদিয়া দেখার বাদে আল্লাহর অলি অকলরে মানষে সম্মান করে, হাদিয়া তোহফা দেয় দেখিয়া ভন্ড পীর অকল সাজইন নি না সাজইন না? মাতউক্কা। সাজইন তো। অলি আল্লাহ অকলর মাজারো মানুষ জিয়ারতো যাইন, দেখিয়া বউত মানষে তার বাপদাদার কবররে অলি আল্লাহর বানাইলায়, কবর সাজাইলায়, সাজাইন না সাজায় না? যত বালা মাল আছে, সব মালর নকল বারয়, না কিতা? একবারে জুতা একজোড়া লওয়ার যাউক্কা, বাটার লগে দেখবা বালা আর একটা বার অইগেছে। মাতইন না? বার অয়। লালচ যায়গি মানষর দেখলে। দেখলে কিতা যায়? লালচ যায়, বেজাল বার অয়। বেজাল আর আসল বাছিয়া আপনে কবুল করতে। না কিতা? হুদাল্লিল মুত্তাকিন, হুদাল্লিল মুত্তাকিন। বাছিয়া চলনেওয়ালা, বাছিয়া খানেওয়ালা, বাছিয়া দেখনেওয়ালা, বাছিয়া হুননেওয়ালা, বাছিয়া ধরনেওয়ালা, বাছিয়া চানেওয়ালা, বাছিয়া বুঝনেওয়ালা অকলর লাগি কোরআন শরীফ হেদায়েতর কিতাব। মাছ বউত খাইতা পারবা আপনে, বাছিয়া না খাইলে গোসা লাগি যায়। মাতইন না? বুঝাইতাম পারছি নি আপনারে? মান ইয়াত্তাকিশ শিরকা ওয়াল মাআসি, যারা শিরিক তনে নিজরে বাঁচাইয়া রাখে, বাঁচিয়া থাকে, আর আল্লাহ যেটা কামে নারাজ অইন, ওটা তনে নিজরে বাঁচাইয়া রাখে, এরা অইলো পরেজগার। ই মুত্তাকির সংজ্ঞার মাঝে পাইছইন নি যারা বেশ করি নমাজ পড়ে, বেশ করি রোজা রাখে, বেশ করি হজ করে, জাকাত ফরজ অইতেউ আদায় করিলায়, ইতার মাঝে মুত্তাকির কুনু সংজ্ঞা মিলে না। দুনিয়ার কুনু আলিমে বেশি নমাজ, বেশি রোজা, বেশি হজ, জকাত টাইম মতো দেওয়া, সদকা করা, তসবি করা, জিকির করা, ফাগড়ি ফিন্দা, ইতারে মুত্তাকির সংজ্ঞাত ফালাইতা পারতা নায়। মুত্তাকি অইলো নিজরে গুনার কাম তনে, আল্লাহর নাফরমানির কাম তনে বাঁচাইয়া রাখা, আল্লাহর লগে শরিক করা তনে নিজরে বাঁচাইয়া রাখা। কথা বুঝছইন তো? এরলাগি বাবা অকল আইজ তনে সংজ্ঞা চেঞ্জ করি দিবা। অমুক বড় পরেজগার মানুষ, বেশি নমাজ পড়েন, ইতা কইন না যেন। বার লেফাফা দুরুস্ত, ফাগড়ি, টুপি, দাড়ি, পাঞ্জাবি, তসবি, মেসওয়াক, ইতার মাঝে কুনু পরেজগারি নাই। ইটা অইলো পরেজগার মানষর পরেজগারির আলামত। যদি দিল পরেজগার অয়, তা অইলে ইটায় বহিঃপ্রকাশ ঘটে, কিন্তু আসল দেখলে নকল অয়। ইখান আগে কইলিছি, এক মাত বেশি মাততাম না, সময় কম। আসল দেখলে, হকিকত দেখলে এক গুরু মানুষে ভন্ডামি করে, যে কারণে আল্লাহর ওয়াস্তে এখন তনে আমরা স্ট্রেট কাট আমরার বয়ান অইবো, আপনারাও স্ট্রেট কাট বুঝ অইতে অইবো। আর মিঠা মিঠা মাতর দিন রইছে না। ইমান লুটেরা অকলে আগে চুরি করতো, চুরে কিতা দিয়া, ঘরো হিং দিয়া, মাটির ঘর আছিল। এখন আর ইলা নায়, ডাকাইতে বান্দিয়া করে, মাতইন না? করে। এখন আরেক কলে বার অইছে, আপনার মোবাইল তনে তার সিস্টেমে টেকা নেয়, কিনতে পারইন না, না? তে ঘর যদি, টেকা যদি সিস্টেমে চুরি করতো পারে, তে সিস্টেমে ইমানও চুরি করতো পারবো। সিস্টেমে ইমান চুরির পদ্ধতি অইলো, বুঝাইলাই আপনারারে, লেফাফা দুরুস্ত, বার ফিটফাট, বুঝছইন তো? বার আর বউত বালা কথার মাঝে এমন কথা হারাইবো, অখনাইন্ত লগে অখনাইন গিলিলাইলেউ ইমান বারইয়া যাইবো। অখনাইন্ত লগে অখনাইন গিলিলাইলেউ মাতুক্কা, কিতা বারইয়া যাইবো? ইমান বারইয়া যাইবো। আমার আইজ 3-4টা দিন তনে আমার মিজাজ খুব কড়া, আমারে মাফ করবা, আপনারা আমার আপনজন। আমি হুনছি, এক বেটায় কইছে, আমার রসুলুল্লাহর মুখো দুর্গন্ধ আছিল, কারণ নবী অইলা মাটির মানুষ। আমার শরীরটা জ্বলি যার রাগে, কিলা জ্বালা মিটাইতাম আমি কুনু জুইত পাইয়ার না। আপনারা হুনছইন না নি, এক বেটায় কইছে যে কলিমা দুই টুমা অইতো, উপরে লা ইলাহা ইল্লাল্লাহ লেখা থাকতো, নিচে মুহাম্মদুর রাসূলুল্লাহ লেখা থাকতো। জানইন না তে সার্চ দি দেখইন যেন পাইবা। এখন অলা অবস্থা অইছে, দুনিয়াত বউত মসজিদ বার অইছে, মসজিদর সামনে লেখা লা ইলাহা ইল্লাল্লাহ মুহাম্মদুর রাসূলুল্লাহ নাই। বেটায় মানষরে বুঝাইতো চায়, নবীও ভুল করছইন, কারণ তাইন মানুষ, মানষর ভুল অয়। বুঝাইতো চায়, আমরার নবীর মাঝে কুনু বেশকম নাই। নবীরও ঘুম আইতো, আমরারও ঘুম আয়। নবীও খাইতা, পেটো ভুক লাগতো, আমরাও খাই। নবীও বিয়া শাদি করছইন, আমরাও বিয়া শাদি করি। নবীও বাচ্চা কাচ্চা পাইছইন, আমরাও বাচ্চা কাচ্চা পাই। আল্লার নবীয়ে বাজার খরচ করছইন, আমরাও বাজার খরচ করি। বেশকম এক জোড়া, খালি তান কাছে ওহী আয় আর আমরার কাছে ওহী আয় না। আপনে যদি কইন যে ডক্টর আব্দুস সালাম পাকিস্তানর বড় এক বৈজ্ঞানিক, তাইন আর আমার মাঝে মোটেও বেশকম নাই, তাইন খালি বৈজ্ঞানিক আর আমি বৈজ্ঞানিক নায়। মাতইন না? দেশর শ্রেষ্ঠ পাইলট, তাইন আর কিতা আমার আর তান মাঝে বেশকম? তাইন অইলা গিয়া দেশর বাছা পাইলট আর আমি খালি পাইলট নায়। অউ বেশকম অইগেছে নি? মাতউক্কা। বেটায় কইছিল, "আরে আফসোস, জুম্মা নিজেও পড়াইতাম পারলাম না, খালি দুই খুতবার মাঝখানো ইমাম সাবে বইয়া কিতা কলে কলে টুট দি দেখি লাড়ইন বা। এরুতা আমি জানি না, নাইলে ইতা জুম্মা জাম্মা আমি পড়াইতাম পারলাম।" মাতইন না তে, লাগাইলাও না। আগুয়াও। বেটায় আর্জেন্ট আলিম অইয়া আইছে, আর্জেন্ট পাসপোর্ট অয় দেখইন না নি, আর্জেন্ট কাম অয়। আর্জেন্ট আলিম 3 দিন, 7 দিন, 40 দিন লাগাইয়া আইলে আর্জেন্ট আলিম। আইয়া কইলো আমারে, ইমাম সাব না থাকলে আমারে নমাজো দিবায়, কারণ আমি ইতা বউততা জানি। আচ্ছা, ঠিক আছে। মানষে দিছইন ইমামতিত। পয়লা রাকাতো গিয়া পড়িছে বেটায়, সূরা ফাতিহা পড়িয়া পড়ছে, কুল আউযু বিরাব্বিন নাস, মালিকিন নাস, ইলাহিন নাস, মিন শাররিল ওয়াসওয়াসিল খান্নাস, সারা সূরা শেষ করছে। অখন পয়লা সূরা মুখে দিয়া আইছে, সূরা নাস, অখন ঠেকছে বিপদো, কয় রে, নাস যে পয়লা পড়লাম, বাদে কিতা, বাদর রাকাতো কিতা পড়তাম? অউ যে আর্জেন্ট আলিম, মাতইন না? আর্জেন্ট আলিম অইলে তো ইতা জানার কথা নায়। রুকু করিয়া সইজদাত গিয়া পয়লা সইজদা বেটায় ঠিকঠাক মতো দিছে, আর 2 নম্বর সইজদা তনে তো আর বেটায় আল্লাহু আকবার কয় না, আর মুসল্লি অকলেও মাথা তুলতা পারইন না। ইলা কত সময় মাথা লইয়া বইবো এক মুসল্লিয়ে, মাথা তুলা মারি দেখইন, ইমাম সাবর খবর নাই। ইলা আর্জেন্ট আলিম অকল আমরার মাঝে বার অইছইন, এরার সম্পর্কে আমরার কুনু জ্ঞান নাই, এরারে জীবনে দেখছি না, কিন্তু সুন্দর বক্তব্য হুনি আমরা কিতা করি, কই যে এইনউ ঠিক আছইন, আগর আলিম অকল ঠিক আছলা না। নাউজুবিল্লাহ কইতাইন না, না? অউ যে আবু তাহা আদনান না কিতা বেটা, বেটায় কইছে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কয়েকবার চেষ্টা করছইন আত্মহত্যা করিলাইতা। দুনিয়ার কুনু আলিমে কইছইন না, আখতা বেটায় হুনিয়া কইবো, "দেখো বেটা কত বড় আলিম, যেটা দুনিয়ার কুনু আলিমে জানইন না, অউ বেটা আলিম না, স্কুল কলেজ ভার্সিটিত পড়িয়াও বেটায় ইতা কথা কইতো পারছে। মাতইন না? কুল্লু জাদিদিন লাজিজুন, হকল নয়া মজা। মাতইন না? নয়া এক তরকারি রানলে মজা লাগে। অউলা বেটায় কইছে আর মানষে হুনছইন। বিরাদরানে ইসলাম, গভীর ষড়যন্ত্র চলতে আছে, রাষ্ট্রীয়ভাবে, আন্তর্জাতিকভাবে। আমরার ইউনিভার্সিটিগুলা, আমরার বড় বড় দ্বীনি প্রতিষ্ঠানগুলা, ইসলামী মাদ্রাসাগুলারে মুনাফিক অকলে দখল করিয়া এখন এরারে দিয়া কাফির অকলর মাত এরারে দি মাতানি লওয়ার। ফাগড়ির চিফা বায় যুদি বারয়, মুছ আর দাড়ির মাঝখানেদি যুদি মাত বারয়, তে মানষে বিশ্বাস করবো। কথা ঠিক নি না? আজকে বেদিন কাফির এক কথা কইলো, "তুমরার নবী অলা।" হ্যাঁ? তো আমরা কইমু, "তুমি তো কইবায়উ, তুমি তো বেইমান।" দেখছে, ইতা দিয়া গিলাইতো পারের না। অউ বার করছে কলা, কলা বার করছে, কলার ভিতরে ট্যাবলেট হারাইয়া খাওয়ার। বুঝছইন নি কলা কারে কয়? দাড়ি টুপি পাঞ্জাবি যুদি থাকে, আগর ময় মুরব্বি অকলে কইতা পারবা, বাইচ্চাইন্তরে ট্যাবলেট খাওয়ানি যাইতো না, মাইয়াইন্তে কলার ভিতরে ট্যাবলেট হারাইয়া বাইচ্চারে কলার লগে খাওয়াইতা। বাইচ্চায় বুঝতো না কলা খার না ট্যাবলেট খার। মিয়া সাব অকলরে টেকা দিয়া, লাম্বা লাম্বা টেকা দিয়া, কলা বানাইয়া ছাড়ছে, ভিতরে ট্যাবলেট হারাইয়া। কুন সময় কিতা কয় মিয়া সাবে বুঝে না, কারণ পেট্রো ডলার পাইয়া মাথা গরম। পেট্রো ডলার পাইয়া মাথা। ইতা মাত মাততাম নি, আপনারা হুনবা নি? আচ্ছা। اللهم صل على سيدنا مولانا। ও ড্রাইভার, গাড়িত মাফলার আছে। مولانا محمد، اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. مجھے کچھ ملے یا نہ ملے، محمد ملے، یعنی وہ شے جو اللہ ملے۔ اللهم صل سيدنا مولانا محمد وعلى آل سيدنا مولانا. অউ যে দুরুদ পড়ছি আমরা, এগুলো মানষে খুব বুঝাইছে আমরারে যে দুরুদ একটাউ, আল্লাহুম্মা সাল্লি আলা বারিক আলা, আর কুনু দুরুদ নাই। অউ দুরুদ অগুইন অইলো made in Medina, আর বাকি সব অইলো made in Pakistan, made in India. অউ অতা। নাউজুবিল্লাহ পড়উক্কা। আচ্ছা, আপনারারে কই, সব দলর আলিম অকল যারা রসুলুল্লাহর নাম উল্লেখ করইন আর দুরুদ পড়ইন, সবে পড়ইন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইটা তো কুনু হাদিসর কিতাবো নাই যে রসুলুল্লায় কইছইন, "তুমরা আমার নাম পড়লে দুরুদ পড়িও অলা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" সবে পড়ইন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর জিকাইলে কইন দুরুদ মাত্র সাল্লি আলা বারিক আলা, আর কুনু দুরুদ নাই। আচ্ছা, কউক্কা চাই, অউ কথায় আর কাজে মিল পাইছইন নি? মিল নাই। মাতউক্কা? আমরার দেশো এক বিচারা আমেরিকাত থাকইন, বছরে বছরে আইন। বিচারায় কইছইন যে তাইন ইংলিশ লিগো না English football league না কিতাত অতাত খেলাইছইন, প্রিমিয়াম লিগো খেলাইছইন। ইতা তাইন লন্ডনো গিয়া খেলাইছইন, বউত পয়সা রুজি করছইন। বাদে বুঝছইন হারাম। আল্লাহু আকবার। ই আলিম সাব তো নয়া অইছইন দেখা যায়, মাতউক্কা। তাইন বাদে খেলাইলে বুঝছইন, মানে এর মানে অইলো তাইন 15, 20, 30 বছর পর্যন্ত খেলাইলিছইন। 30 বছর পর্যন্ত তাইন হালাল হারামর বেশকম বুঝছইন না, হ্যাঁ? তাইন কইছইন তাইন রকেট ছড়িছইন। তানে কিতা আগর যে আমেরিকার প্রেসিডেন্ট আছিল ট্রাম্পে তানে কয়েকবার দাওয়াত করছে যাইবার লাগি। তাইন তফসিরুল কোরআন করবার লাগি ট্রাম্পর দাওয়াতরে প্রত্যাখ্যান করছে। তানরে নাসা তনে বুঝি বারবার দাওয়াত করা অইছে। নাসা কুনু শব্দ নায়, শব্দটা অইলো নাসা। মাতউক্কা, শব্দ কিতা? নাসা। এইসব উদ্ভট কথাবার্তা যারা কয়, কথা বুঝছইন না? এরারে চিনিয়া রাখার দরকার আছে নি নাই? হ্যাঁ? যারা কইন কারো সম্মানে দাঁড়ানি ঠিক নায়, অথচ নিজর শায়েখ আইছইন, দাঁড়াইয়া রিসিভ করছইন। আপনারা আইজকাইল মোবাইল ব্যবহার করইন পাইবা, হ্যাঁ? আহমদুল্লাহ, তাইন না করইন যে দাঁড়াইয়া কেউরে সম্মান দেওয়া ঠিক নায়, কিন্তু কামালউদ্দিন জাফরি সাব আইছইন, উবাইয়া, সামনে দিয়া আগুয়াইয়া মুসাফা কররা, এর ঠিক আছে, নিজর ব্যাপারে সব ঠিক। উম্মতরে বিভ্রান্ত করার লাগি বক্তব্যটা ভিন্ন। নাউজুবিল্লাহ পড়উক্কা। বাবা, দাড়ি আমার তনে লাম্বা না? মাতউক্কা, আহমদুল্লাহ সাবর দাড়ি আমার তনে বহুত লাম্বা, অতখানি, এক 3 মুঠ দাড়ি। বালা কথা, আমি না করি না, কিন্তু কথায় কাজে মিল নাই। দুরুদ আল্লাহুম্মা সাল্লি আলা বারিক আলা ছাড়া নাই। আল্লার হাবিবরে জিগাইন সাহাবায়ে কেরামে, "ইয়া রাসূলুল্লাহ, আমরা তো নমাজো কিলা সালাম দিতাম, আপনার কাছ তনে কিনলাম, কিলা হিকলাম? আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত।" এরপরে, "আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" সাহাবায়ে কেরামে কইন, "ইয়া রাসূলুল্লাহ, আমরা তো নমাজো সালাম কিলা দিতাম, ইটা রাসূলুল্লাহর ইটা শিখলাম, আপনারে কিলা সালাম দিতাম আপনে হিকাইলিছইন, তে দুরুদ পড়তাম কিলা হিকাউক্কা?" আল্লার নবী ফরমাইলা, "আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ কামা সাল্লাইতা আলা সাইয়্যিদিনা ইব্রাহিম ওয়া আলা আলি সাইয়্যিদিনা ইব্রাহিম ইন্নাকা হামিদুম মাজিদ।" নমাজর ভিতরে কিলা পড়তায়? নমাজর ভিতরে ওটা পড়তায়। আর এর বাদে সাহাবী অকল তনে, এমনকি রাসূলুল্লাহ তনে আরো 23টা রেওয়ায়াত আছে দুরুদর। কউক্কা সুবহান।